నమస్కారం. నా పేరు నాయుడు మంగయ్య. మాది పాదపట్నం నియోజకవర్గం, నల్లబొంతు గ్రామం. ఎన్నాళ్ళుగా నల్లబొంతు గ్రామానికి రోడ్డు లేపడంతో చాలా ఇబ్బంది పడిపోయాం. ఒక పేషెంట్ మనిషి తీసుకెళ్ళాలన్నా, నెక్స్ట్ ఇంకా స్కూల్కి వెళ్ళాలన్నా చాలా ఇబ్బందిగా ఉండేది. వానాకాలం అయితే చాలా ఇబ్బందిగా ఉండేది. ఇప్పుడు మన మామిడి పోయినసారి రోడ్డు కల్పించేందుకు చాలా సౌకర్యంగా ఉంది. ఇప్పుడు బాగుంది. వారికి మా నల్లబొంతు గ్రామం తరపున ధన్యవాదములు.